గైస్ మనోడైతే ఒక కొత్త షాప్ అయితే పెట్టిండు. చెప్పురా ఏమేమి సామాను? లెమన్ రా ఛానల్కి ఉస్కు అంటాడు. గ్యాస్ మనం అయితే పొట్టి తమ్మని అయితే ఇప్పుడు వంగ పెడుతున్నాం. మీరు చూడదు మంచిగా మాట్లాడు తాత. రెడీ 1 2 3 స్టార్ట్. ఒక పిడికల నిండా 3 నిమ్మకాయ ఎక్కువ పెట్టుకున్నా పుల్ల అయింది. మీరు అందరు ఎట్లూరు? మనమైతే మంచిగా ఉన్నాం. వెల్కమ్ టు మై ఛానల్ TRSS క్రియేషన్. మనమైతే ఈరోజు పేలాలతోనే ఈటింగ్ ఛాలెంజ్ అయితే చేద్దాం. ఎవరైతే ఫస్ట్ వస్తారో చూసుకుందాం. మనమైతే టైం అయితే పెట్టుకొని చేద్దాం. స్టార్ట్ అయితే ప్రతిసారి ఎట్లా చేస్తామో అట్లనే చేద్దాం. గైస్ మనోడైతే ఒక కొత్త షాప్ అయితే పెట్టిండు. చెప్పురా ఏమేమి సామాను? పేలాలు, గిన్నె, ఆనియన్, నీమ్, లెమన్ రా లెమన్, మళ్ళీ ఇంకా చిల్లీ పౌడర్. ఈ పసుపు ఎందుకు తెచ్చిరో తెలియదు. టర్మరిక్ పౌడర్, సాల్ట్. మనమైతే అన్నీ కలుపుకొని చేసేసి ఛాలెంజ్ అయితే చేద్దాం. గైస్ మస్ట్ రిక్వైర్డ్ వాటర్ అయితే ఖచ్చితంగా వాటర్ అయితే ఉండాలి. ఈడు ఎట్లా అంటే ఇన్నేమన్నా రెస్పెక్ట్ ఏమన్నా ఇవ్వకపోతే ఇంక ఇక ఛానల్కి వెళ్ళి ఉస్కు అంటాడు. పుస్కువానా అల్లా వేస్తారు. గ్యాస్ మనం అయితే పొట్టి తమ్మని అయితే ఇప్పుడు వంగ పెడుతున్నాం. మీరు చూడదు మంచిగా మాట్లాడు తాత. ఎందుకు వంగ పెడుతున్నాం? అదే ఇప్పుడు మనం పేలాల ఫుడ్ ఛాలెంజ్ చేస్తున్నాం కదా. ఫస్ట్ సెకండ్ థర్డ్ ఇదోనికి నీకే, ఇదోనికి నాకే. అయితే నేను సెకండ్ అయితే తేజ అంటే కెమెరామ్యాన్, థర్డ్ వచ్చేసి శ్రీకాంత్. గైస్ పేలాలు అయితే వేసేస్తుండు. నిమ్మకాయ కావాలా వద్దా? కావాలి. నిమ్మకాయ పెట్టేసే కాలి పురా. రెడీ ఆరా షాన్? రెడీ 1 2 3 స్టార్ట్. రైట్ స్టార్ట్ అయితే పందిలాగా తాత. ఈ పంది పిసుకుతుంది నిమ్మకాయ. గ్యాస్ మీరు అనుకోవచ్చు అందరికి ఈక్వల్గా వస్తుందా రాదా అని. అందరికైతే ఒక పిడికల నిండా 3 అంటే 3 పిడికల నిండా. అన్నం తింటుండు మనోడు. అంటే ఏంది అన్నట్టు తాత మంచిగా చెప్పొచ్చుగా. టైం వేస్ట్ అవుతుంది. మనం టీ సెల్లెడ్ మళ్ళీ టార్గెట్ 5 minutes అయ్యేటట్టుంది. గట్లా అనుకున్న వాళ్ళు సగం టైం వేస్ట్ అవుతుంది. ఇట్టి గిక్తుండాన్ని. నేను ఎట్టు పడితే అంటే గిక్తనే ఉంటే తింటూనే ఉంటా. రైట్ స్టాప్. గాయస్ మీరు చూసుకోవచ్చు మనోడు వచ్చేసి 4 minutes 43 seconds. ఎట్లా అనిపిస్తుందిరా? కాలం అవుతాం నీళ్ళు అయ్యా. సెకండ్ వచ్చేసి మనమే. 1 2 3 స్టార్ట్. నెక్స్ట్ నేనే, అందుకని నిమ్మకాయకి తయారు చేసుకుంటా. 3 minutes 45. నేనైతే జల్దీ స్టాప్ చేసిన. 44 వచ్చింది. కళ్ళకెళ్ళి నీళ్ళు ఆడుతున్నాయి. 1 2 3. గ్యాస్ మనోడు అయితే 2 minutes 22 minutes తిన్నాడు. 2 minutes 22 seconds. సెకండ్స్ కనిపిస్తుందిరా. నిమ్మకాయ ఎక్కువ పెట్టుకున్నా పుల్ల అయింది. చలో గైస్ ఇదే ఈరోజు మన వీడియో. మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్. గైస్ ఈ ఛాలెంజ్లను అయితే ఓడిపోయింది అయితే షాను. నెక్స్ట్ ఏదో ఒక పనిష్మెంట్ అయితే నీకు ఇస్తాం. మీ డ్రెస్ మారిందని అనుకోవచ్చు. మేము అప్పుడు తీయడం మర్చిపోయినాం. ఇంటికి వచ్చి డ్రెస్ చేంజ్ చేసుకొని అయితే తీస్తున్నాం. చలో బాయ్. నెక్స్ట్ వీడియోలో కలుసుకుందాం.